ช่ไหมถ้าเกิดว่าใช้ชีวิตปกติเนี่ยครับมันก็สามารถจะดูได้ปกติเลยคือเชื่อถือได้ if 70% if you can get 70% correct you are very good and consider very good ถ้าเกิดว่าสามารถจะดูแลเนี่ยถูกต้อง 70% ถือว่าเก่งละ so let's say for months you can't tell the future เขาบอกว่าถ้าเกิดดูให้พาร์ทไม่สามารถจะบอกอะไรบอกไม่สามารถจะดูได้ให้พาร์ท people who don't live ordinary life is they are involved in a lot of charity workYou can't tell these people. You can't read their character. เขาบอกว่าถ้าเกิดว่าเป็นคนที่เขาดูไอ้ที่เขาทำงานเกี่ยวกับพวกสติปีแก้กุศลใช่ครับก็คือเราไม่สามารถดูตายจับตัวเลขได้ Reading characters is very accurate. การดูcharacterบุคลิกของคนนะครับก็คือเรียกมันแม่นสามารถจะดูลักษณะของคนได้ถูกต้อง I departed from my teacher in the sense that there are a lot of things that teacher doesn't teach me which I felt a bit disappointed because there's a lot of questions you know เขาบอกว่าเขารู้สึกว่าผิดหวังว่าไปเรียนกับอาจารย์ก่อนหน้านี้เพราะว่าเขาเรียนแล้วรู้สึกว่าบางอย่างเขาไม่อาจารย์เขาไม่ได้บอกให้หมดค่ะคือสอนแล้วสอนไม่ได้ละเอียดแล้วก็บอกไม่หมดเหมือนกับเขากักวิชาไว้อะไรอย่างเงี้ย You have to observe when you learn the numbers you have to observe yourself whether this person corresponds to that kind of character you have to get experience then you become very good at itว่าจะต้องเวลาเรียนตัวอย่างตัวนัมเบอร์ตัวเลขต้องสังเกตแล้วก็พยายามเรียนรู้แล้วก็เรียกว่าเก็บประสบการณ์ศึกษาจนประสบการณ์มากที่สุด so when you read you can tell roughly a child character from that age because they're not influenced by anything it's pretty accurate when you read the say a child characterThe number corresponds to that character. A child. Due today, I'm still learning because aside from the teachers, the third course which I stopped because I come to the conclusion it's all about money. Okay. ก็คือว่าเขาบอกว่าเขาตอนนี้เขาก็กำลังเรียนรู้เพิ่มเติมเพราะว่าเขาที่แล้วเขาไปเรียนมาเขาหยุดเพราะว่าคนที่เขาสอนเขาเนี่ยพูดเกี่ยวพูดเรื่องเงินมากเกินไปเป็นบิสเนสมากเกินไป I paid about 75,000 Thai baht for the course เขาจ่าย75,000ก็คือ75,000บาทเกี่ยวกับเกี่ยวกับศาสตร์นะฮะแล้วก็เขาก็ไม่ได้รับความรู้เต็มที่เพราะว่าเขาเหมือนอาจารย์เขาไม่สอนให้หมดกับชาว So what you are getting here is a bargain บอกว่ามาเลยที่นี่ครับถือว่าคุ้มค่าเพราะว่าราคาถูกใช่ไม่แพงนี่น้อยถูกราคาถูกมากเที่ยวของเขา7,500 this what they call something beyond science you cannot explainYes, some scientific explanation for it. There are sometimes when you are born on that day,
sometimes the person may be born on the day, two person may be born on the day, their prediction is not the same for everybody because the time of the birth is very, also very important. เขาบอกว่าถ้าทุกคนเกิดวันเดียวกันก็ไม่ได้หมายความว่าจะต้องเหมือนกันเพราะว่าเวลาเกิดต่างกัน The main thing you have to practice it. And if there are people you can help, you can only advise them what they are lack of. No. แล้วก็ทำหน้าที่แนะนำนะครับว่าเขาขาดอะไรไปในชีวิตเขาอะไรอย่างนี้ก็I met a lady in Singapore. She sort of can see the future, but she charged, but she doesn't overcharge. He บอกว่าเขาไปเจอผู้หญิงคนหนึ่งที่สิงคโปร์แล้วก็ผู้หญิงนี้สามารถที่จะทำนายได้เลยครับเป็นหมอดูนะดูลักษณะแล้วก็บอกเลยว่าดูนี่แต่ว่าผู้หญิงนี้เขาชาเขาจับตังเยอะShe helps a lot of people, those especially the poor people. Some of them don't even pay her. ผู้หญิงคนนี้เขาถ้าอยู่คนชนจนเขาก็ไม่ชาร์จสมมติเขาไม่ได้ชาร์จโดนแล้วแต่อยู่จะให้ Because when you do this sort of thing, the karma will come back to the person who reads. When you do this sort of practice, this sort of thing, the karma will also come back to you. บอกถ้าเกิดว่าเราดูเราให้เขาเนี่ยเราจะได้กลับมา It's a two-way traffic. It's not one-way traffic. Two-way traffic นะครับผมไปแล้วกลับไม่ใช่ไปอย่างเดียวมีไปtwo way so I hope you all enjoy learning with Ajahn Tan I also like to know how you calculate how you look at a person's character เขาบอกว่าให้เรา enjoy กับอาจารย์ธนงคอร์สนี้ครับเขาอยากจะดูว่าการดูพวกเราเป็นยังไงบ้าง thank you everybody ขอบคุณมากครับกราบนมัสการนะคะเจ้าครูถนอมแล้วก็ท่านพระครูนะคะและขอกราบสวัสดีพี่ๆเพื่อนๆทุกท่านค่ะสวัสดีค่ะค่ะก็ยินดีต้อนรับเข้าสู่สถาบันนะคะของเราในการเรียนเรื่องของถนอมรหัสชีวิตในวันนี้เมื่อสักครู่นี้ก็คุณชาก็ได้แชร์ประสบการณ์ในส่วนหนึ่งนะคะแล้วก็ในวันนี้ของเราในค่อนข้างอากาศเย็นเนาะแต่เชื่อว่าความตั้งใจของคนทุกคนที่มาที่นี่ก็คือถ้าเราไม่มีคลื่นเดียวกันก็คงไม่ได้มาเจอกันวันนี้นะคะค่ะเดี๋ยวสักครู่นะคะขออนุญาตขอลำดับในการเรียนในวันนี้สักเล็กน้อยเราจะมีพิธีนะคะพิธีกรรมเล็กน้อยในตอนเช้าคือการที่สวดมนต์ไหว้พระแล้วก็ไหว้ครูนะคะของเรานะคะก็จะเป็นพานนะคะขออนุญาตเป็นตัวแทน2ท่านนะก็เลือกกันมาเลยนะคะอาจจะมีพานไหว้ครูทั้ง2ท่านก็จะขอให้พวกเราได้สวดมนต์ไหว้พระกันนะคะก็ในเรื่องของคลื่นชีวิตหรือถนอมรหัสชีวิตของเราเนี่ยถ้าขึ้นไม่ตรงกันเนี่ยกว่าเราจะได้มารวมกันได้ใช่ไหมคะในวันนี้เนาะเราจะรู้เรื่องของอะไรคะตัวเลขนะคะว่าตัวเลขแต่ละตัวเลขมีความหมายอย่างไรนะคะมีจุดเด่นจุดที่ต้องปรับปรุงอย่างไรในการที่จะมีติดตัวของเรามาเพราะฉะนั้นเราจะทำให้เกิดการพัฒนาบุคลิกภาพการกระทำความคิดของเราเนี่ยให้เรารู้สึกว่ามีพัฒนาการที่ดีขึ้นนะคะเป็นประโยชน์ในเรื่องของการที่มาดูหรือการวิเคราะห์นะคะพฤติกรรมบุคลิกภาพของตัวเองนะคะรวมถึงสิ่งที่จะทำในอนาคตด้วยอันนี้เป็นประโยชน์ของเรานะคะในลำดับต่อไปนะคะก็ขออนุญาตนะคะเราพร้อมใจกันสวดมนต์ไหว้พระนะคะสาธุค่ะขออนุญาตกราบเรียนเชิญนะคะท่านเจ้าคุณหนอมจุดทูปเทียนนะคะ
ซื้อขนมอ่ะซื้อขนมพักเบ็ดพักเบ็ดนี่มาแน่ๆไม่ต้องรอนะไม่ต้องรอนะแน่ๆนะสาวกสังโฆญาติธรรมจาก